พี่น้อง บอยศิริชัยไปให้กำลังใจ ไปยามอีแม่ดอกรักดวงมาลาอยู่เวทีของโตเกียวมิวสิก ตอนเขาเจ้าไปแสดงปะทะกันวันที่ 27 พฤศจิกายน ที่ตลาดกินซ่ารังสิตนะ พ้อกันสนามแรก ความจริงสิพ้อกันสี่สนาม 27 28 29 30 27 เนี่ยพ้อกันมื้อแรก บอยศิริชัยไปหาอีแม่ดอกรักดวงมาลาเลย เพราะว่าเขาเจ้าก็ฮู้จักกันเนาะ เป็นศิลปินรุ่นอาวุโส รุ่นครูบาอาจารย์ก็ว่าแม่น มาแสดงความดีใจ ได้ยินข่าวว่าแม่ดอกรักมาอยู่กับบิ๊ก มาอยู่กับผู้ใหญ่บ้านฟินแลนด์ก็ดีใจ เหมาะสมแล้ว ดีแล้ว เป็นลูกของท็อปไลน์ไดมอนด์ มาอยู่กับโตเกียวมิวสิก อีแม่นี่ก็ โอ้ย แต่กี้ก็ชื่อเสียงโด่งดัง เพลงหยังออกมา ศิลปินออกมานี่ อีแม่ดอกรักร้องเพลงหยังเขาเจ้าร้องนำได้เบิด ว่าซั่น ตั้งแต่แอนอรดีก็เอาเพลงมาคอฟเวอร์เนาะ ตั้งแต่กี้ อันอีแม่ดอกรักว่า บอยกับแอนโทรมาก็ตกใจ อ้าว เด็กน้อยสองคนนี่โทรมาหยัง โทรมาว่าสิขอเพลงไปคอฟเวอร์ คอฟเวอร์เพลงอันในใจอยากได้สอง กับเพลงอันมักบ่าวรุ่นน้อง โอ้ย แอนอรดีร้องตอนนั้นดังดัง ความจริงมันก็ดังตั้งแต่อีแม่ดอกรักร้องไว้แต่ตอนแรกแล้วล่ะพี่น้องเอ๋ย บัดนี้มันก็เงียบไปช่วงหนึ่งเนาะ เพราะว่ามันก็มีศิลปินรุ่นใหม่เกิดขึ้น บัดนี้แอนอรดีเอามาคอฟเวอร์ มันเป็นการปลุกกระแสขึ้นมาอีกรอบหนึ่ง มักบ่าวรุ่นน้องกับในใจอยากได้สอง ช่วงแอนอรดีร้องน่ะก็ดังดังเด้พี่น้องเอ๋ย บัดนี้บอยศิริชัยก็เลยมาคารวะอีแม่ดอกรัก มาให้กำลังใจพร้อม บอกว่าอันดราม่าอิหยังกะฆ่าเฮาบ่ตายดอก เพราะว่าเฮามีความดีอยู่ในโตอยู่แล้วนะ อีแม่ดอกรักลาวก็เป็นผู้ดังอยู่แล้วนะ ดราม่าอะไรทำไมทำเราได้บ่ได้ดอก บอยศิริชัยก็ว่าธรรมดาล่ะแม่เอ้ย มันหลายคนหลายปาก หลายคนหลายจิตหลายใจ ตั้งแต่คนอยู่เหนือกว่าเฮาเขาก็โดนคือกัน จิตใจคนบ่คือกันดอก มีผู้มักผู้บ่มัก พะนะว่านั่นน่ะ คันมักคือกันเบิด มันก็ได้เมียผู้เดียวกัน ได้ผัวผู้เดียวกันแล้วตั๊ว ว่าซั่น อีแม่ดอกรักถืกใจหลาย โอ้ย จะแม่นเว้าดีฮ้าย จะแม่นเว้าเป็นตาซังฮ้าย ว่าซั่นว่า อ่อนซ้อนบอยศิริชัย ใช้ความเว้าดี ซุมบอใบไม้นี่เขาเจ้าฉลาด ว่าซั่น บิ๊กกับบอยนี่ เขาเจ้าหัวดี เขาเจ้าฉลาดเฉลียว พะนะว่านั่นน่ะ นั่นละเป็นความน่ารักของบอยศิริชัยเนาะ รู้ว่าศิลปินรุ่นอาวุโส รุ่นครูบาอาจารย์มาอยู่ มาแสดงใกล้ๆ ก็เข้าไปเยี่ยมยามถามข่าว เข้าไปคารวะ ว่าลาวเป็นคนฮู้ผู้ดี พี่น้องเอ๋ย แล้วก็มาเขียนโพสต์ว่า ผู้ใหญ่บ้านฟินแลนด์มีแม่ดอกรักดวงมาลา พี่บอยศิริชัยก็มีแม่ดอกทานตะวันดวงไม่มา แม่ใหญ่บึง มันมักติดดอกทานตะวันเพอเวอร์เพอเวอร์ เหลืองเอิมเซิมอยู่หัวลาวนะ แม่ดอกทานตะวันดวงบ่มา พะนะว่านั่นน่ะ มาเว้าถึงความน่ารักของบอยศิริชัยกับคุณแม่ดอกรักดวงมาลา เว้าถึงอดีตนำกันพร้อม เว้าถึงปัจจุบันพร้อม แล้วก็ให้กำลังใจอีแม่ดอกรักดวงมาลา ให้รักษาสุขภาพ อยู่กับลูกกับเต้าไปโดนๆ เด้อ แต่กี้อีแม่ก็มีวง เฮ็ดวงมาเป็น 10 กว่าปี เดี๋ยวนี้อีแม่ก็บ่ต้องเฮ็ดหยังหลายดอก รักษาสุขภาพเจ้าของนั่น ว่าซั่น นั่นละ ความตาฮักตาแพง เสียงอึ่งเอามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ